ก็ในช่วงเช้ามื้อนี้เฮาก็มาศึกษากันต่อ แต่ละมื้อเฮาจะได้ ซ่อยกันสังเกตการเปลี่ยนแปลงของกายและใจ คล้ายๆ ว่าเฮาได้เรียนรู้จากของจริงตลอดเวลาในการทำภาวนา เพราะว่าตลอดเวลาชีวิตของเฮานี่ เฮาได้ละเลย เฮาได้ลืมหลงไป ออกไปข้างนอก จนกระทั่งว่าเฮาลืมทางของเฮานะ แต่ทางของเฮาก็คือทางกลับมาอยู่ปัจจุบัน ซึ่งธรรมอันนี้เพิ่นว่าเป็นธรรมที่มันมีอยู่แล้ว แต่ว่าเฮาได้ลืมไป การเฮากลับมานี่ก็เหมือนว่าเฮากลับมาสู่บ้านเก่าเหล่าเดิมของเฮานะ โดยที่มีพระพุทธเจ้าแล้วก็พระอรหันต์ครูบาอาจารย์ทั้งหลายเพิ่นได้พ้อมาก่อน แล้วเพิ่นก็มาแนะมาบอก มาบอกแล้วเฮาก็กลับมาศึกษาเบิ่ง ซึ่งมันก็บ่ยาก ของเก่าเฮามีอยู่แล้ว ทีนี้ในเมื่อวานนี้เฮาเว้าฮอดเรื่องของการศึกษาเรื่องรูปเรื่องนามนะ ซึ่งก็บ่ยาก แต่ว่าในวิธีการของเราบทเรียนเนี่ย บ่แม่นเฮาเรียนรู้เพื่อจดจำ บ่เรียนรู้เพื่อที่เฮาอยากไปเว้าไปจำ บ่แม่น แต่เป็นการเรียนรู้เพื่อได้เห็น ได้ฮู้สภาวะที่มันมีอยู่จริง ขณะแต่ละขณะแต่ละขณะไป ว่าของจริงที่มันมีอยู่ในขณะนี้ มันออกมาในรูปของเวทนาต่างๆ เวทนาที่มันมีตลอด เวทนาตัวนี้ก็ปรากฏออกมาในรูปของเป็นผลการทำงานของไตรลักษณ์ การทำงานของไตรลักษณ์คือกฎของไตรลักษณ์ คืออนิจจังทุกขังอนัตตา มันมีผลมาเป็นเวทนา เวทนาเป็นตัวที่เฮาสัมผัสได้ สัมผัสขณะที่มันเกิด ส่วนใหญ่แล้วที่เฮาเห็นคักๆ ก็คือตัวที่เป็นทุกขเวทนานะ ในส่วนบ่สบายกายบ่สบายใจ แล้วก็ในส่วนที่เป็นสุขเวทนาก็มันมีอยู่น้อยเดียวหนึ่ง ผิวๆ เผินๆ บ่หลาย ในส่วนที่เป็นอทุกขมสุขแฮ่งละเอียดไป ถ้าหากว่าเฮาบ่สังเกตอีหลี ซึ่งถ้าเฮาบ่มีการฝึกฝนสติสัมปชัญญะ บ่มีการฝึกฝนสติ สมาธิ ปัญญา ใจเฮาที่จะมาเอาใจใส่ต่อเวทนาเหล่านี้ก็มี แต่ว่ามันใจใส่บ่ถืก เอาใจใส่ในทางที่มันเป็นไปในฝ่ายของทุกขังอนัตตา บ่เป็นไปในฝ่ายของศีลสมาธิปัญญา ดังนั้นเบื้องต้นที่สุดนี่เฮาจึงสร้างตัวรู้นี่ขึ้นมา ตัวรู้นี่เฮาอาจจะเรียกว่าเป็นที่รวมของศีลสมาธิปัญญาก็ได้ เพราะศีลสมาธิปัญญาในแง่ของปริยัตินี่เอามาแจกแจง ศีลเป็นจั่งซั้นจั่งซี้ สมาธิเป็นจั่งซั้นจั่งซี้ ปัญญาเป็นจั่งซั้นจั่งซี้ ซึ่งเฮาบ่สามารถจะสัมผัสได้ในความเป็นจริง แต่พอในภาควิปัสสนาเนี่ย คำว่าศีลสมาธิปัญญาเพิ่นรวมมาเป็นคำว่าตัวรู้ตัวเดียว มันเป็นการง่ายต่อการนำมาปฏิบัติ ตัวรู้ แล้วเฮาก็บอกว่าไอ้ตัวรู้ที่ได้กล่าวไปเมื่อวานนั้นมันมีสองอย่าง คือรู้แบบบ่รู้ รู้แบบบ่รู้ อันที่สอง รู้แบบรู้ รู้แบบบ่รู้ก็หมายความว่ารู้ไปในส่วนที่ออกไปจากตัวเจ้าของ เช่น รู้เรื่องอดีตอนาคต รู้ส่วนที่เป็นผลน่ะไป รู้ในส่วนที่เป็นผล บ่ได้รู้ในส่วนที่เป็นเหตุ แต่คำสอนของพระพุทธเจ้าเพิ่นรู้แบบรู้ คือรู้ในส่วนที่เป็นเหตุ รู้ก็ลงไปตามเหตุ ลงไปเรื่อยๆ ว่ามันเกิดมาจากไส แต่มันไปเกิดมาแล้วเนี่ย เฮาไปวิ่งตามมันนี่ มันบ่จบสิ้น มันเปลี่ยนแปลงไปเรื่อยๆ อย่างคำว่าอดีตอนาคตเนี่ย มันเป็นผล ผลของหยัง ผลของปัจจุบันนะ ปัจจุบันเป็นเหตุนะ ปัจจุบันเป็นเหตุ เพราะฉะนั้นสิ่งทั้งหลายเกิดแต่เหตุ เพิ่นว่า บ่ได้เกิดแต่ผลเด้ สิ่งทั้งหลายเกิดแต่เหตุ เฮาจะจัดการสิ่งใดก็ตาม เฮามาจัดการที่เหตุ พระพุทธเจ้าเพิ่นตรัสไว้จั่งซี้เสมอ อันที่เป็นคำยืนยันของพระอัสสชิ ที่ได้บอกต่อให้กับพระสารีบุตรในสมัยเพิ่นพ้อกัน เพราะพระอัสสชิเป็นอาจารย์คนแรกของพระสารีบุตร ดังนั้นเวลาเฮามาปฏิบัติเนี่ย เฮาก็มาเอาตัวรู้เนี่ยมาพัฒนาตัวรู้เนี่ย ที่เฮาเฮ็ดอยู่ซุมื้อซุมื้อนี่นะ เพื่อตั้งต้นตัวรู้ให้ได้ซะก่อน เฮาจึงเฮ็ดหลาย เพราะว่าความจริงตัวรู้นี่มันมีอยู่แล้ว แต่ว่ามันถูกลืมไปซื่อๆ ไอ้การที่มาเฮ็ดใหม่นี่ หมายความว่าฟื้นมันขึ้นมาใหม่ มันอยู่ใต้ลึกๆ พุ้นน่ะ ใต้ลึกๆ เฮาก็ดึงมันขึ้นมานะ โด ด้วยการมากระตุ้นตัวรู้เนี่ย ดุๆ ด้วยการตั้งสติกำหนดรู้ เบื้องต้นนี่อาศัยตัวสติที่มันเป็นสัญญาหรือสัญชาตญาณเนี่ย เอามาใส่ซะก่อน เพราะเฮาอยู่กับมันซุมื้อ แต่ว่าสติที่เป็นสัญญาหรือเป็นสัญชาตญาณเนี่ย ส่วนใหญ่มันเป็นผล คือหมายความว่า มันออกไปนำสิ่งที่เป็นผล ไปนำอดีต ไปนำอนาคตซะนะ ถ้าหากบ่มีอดีตอนาคตนี่ จิตนี่จะทำงานบ่ได้เลย เพราะมันบ่มีสัญญา เพราะสัญญาที่เกิดขึ้น แล้วมันก็สร้างตัวตนขึ้นมาภายใน ตัวตนนี่เอิ้นว่านามรูปนะ เหตุของมันว่ารูปนาม นี่ในรูปในนามนี่ ในตัวรูปนามมันมีตัวนามนั่นเป็นตัวที่สร้างเหตุ คือตัวรู้สึกตัวเนี่ย ทุกคนมีมาแต่เกิด พอเกิดมาปั๊บมันมีมาโลดตัวนี้ ถ้าคนไหนบ่รู้สึกเขาก็ตีให้มันรู้สึก มาตบก้นตบตัวให้มันรู้สึก เด็กน้อยคนใดบ่รู้สึกเนี่ย มันบ่ตาย มันก็ผิดปกติ แต่มันรู้สึกมันปกติแล้ว ตีตบ เห็นบ่ เวลาเกิดมา เวลาเด็กน้อยมันบ่ไห้ หมอต้องตบให้มันรู้สึก ตัวนั่นแหละมันก็ได้พัฒนามาเรื่อยๆ จนกระทั่งเป็นชีวิตจิตใจของเฮา ทีนี้พอเฮาสิมาแยกให้เห็นว่าตัวรู้สึกแบบใดที่มันจะนำไปสู่เป็นเหตุให้เกิดแก่เจ็บตายต่อไปอีก ตัวรู้สึกแบบใดที่มันจะเป็นเหตุให้ดับ พืชดับแนวของเกิดการเจ็บตายนี่ นี่พระพุทธเจ้าเพิ่นไปพ้อสิ่งนี้ แล้วเฮาก็เอามาศึกษากัน เอามาศึกษา มาแยกนะ ไปแยกว่า ความรู้สึกแบบนี้มันนำไปสู่ตัวสมมุติ ความรู้สึกแบบนี้มันนำไปสู่ตัวปรมัตถ์ ความรู้สึกแบบนี้มันนำไปสู่การเกิดทุกข์และปัญหา ความรู้สึกแบบนี้มันนำมาสู่ความดับความทุกข์และปัญหา เฮาก็เอามาเฮ็ดเอาบัดนี้ เพราะว่าความรู้สึกที่นำไปสู่การเกิดปัญหา เกิดความทุกข์ ทุกคนมีมาแต่เกิดแล้ว เฮาเรียกว่าสัญชาตญาณนะ ตัวนั้นเฮาบ่ต้องพัฒนาหยัง มันก็มีอยู่แล้ว เพราะว่าความรู้สึกอันนี้มันเป็นหน่อ เป็นเนื้อ เป็นเชื้อ เป็นเมล็ดที่ติดตามที่จิตวิญญาณเฮามาตั้งแต่อดีต ที่พ่อแม่ปู่ย่าตายายขึ้นไปพุ้นน่ะ สืบทอดกันมา ตัวนี้คือเขาว่าไปเป็นเชื้อเป็นพันธุ์ที่ติดต่อเฮามานะ โดยอำนาจของวิบาก เมื่อติดตามเฮามาแล้ว เฮาก็บ่ฮู้จักบัดนี้ บ่ฮู้จัก เฮาก็มาได้รับไปตามอำนาจของสัญชาตญาณ ความโลภโกรธหลง ความคิด ความนึก ความอิจฉาพยาบาท ความหึง ความหวง ตามสัญชาตญาณของเฮา ทุกคนมี บ่ว่าคนหรือสัตว์มีหมด แต่ในฐานะเฮาเป็นมนุษย์เนี่ย เฮาจะบ่ไหลตามสัญชาตญาณเพียงอย่างเดียว เฮาสามารถทวนมันได้บัดนี้ ทวนกระแสของสัญชาตญาณอันนี้ พระพุทธเจ้าเพิ่นได้พ้อกฎของอันนี้ แล้วก็เพิ่นทำสัญลักษณ์ออกมาตอนที่เพิ่นไปวาง ไปลอยธาตุ จำได้บ่ เวลาก่อนเพิ่นจะตรัสรู้ เพิ่นไปลอยธาตุ ธาตุได้มาแต่ไส ว่านางสุชาดา ที่เพิ่นบะเพิ่นบนเอาไว้กับไอ้รุกขเทวดา ว่าเพิ่นไปขอลูกไว้ แม่นบ่ล่ะ บัดเพิ่นได้ลูกมาเป็นผู้ชายอีหลี เพิ่นก็เลยไปแก้บน ไปแก้บนแล้วไปพ้อพระพุทธเจ้า หรือเจ้าชายสิทธัตถะนั่งบำเพ็ญอยู่ใต้ต้นไม้ต้นนั้นบัดนี้ เพิ่นเลยคิดว่าเป็นเทวดา เป็นรุกขเทวดามาปรากฏตัว เพิ่นก็ดีใจใหญ่เลยนะ ทำข้าวมธุปายาสไปถวาย ไปถวายแล้ว เพิ่นก็บ่เอาธาตุคืนบัดนี้ เพิ่นว่าเพิ่นเลื่อมใสหลาย บ่ถวายหมดโลด ว่าซั่นว่า เจ้าชายสิทธัตถะหรือมหาสมณะตอนนั้น เพิ่นยังบ่ได้ตรัสรู้ เพิ่นก็เลยบ่ฮู้จักจะเก็บไว้หยัง ธาตุเป็นธาตุทองคำมันมีค่า เพิ่นก็เอาไปลอยน้ำ เพิ่นว่า ไปลอยน้ำแล้วก็เสี่ยงอธิษฐานว่า ถ้าผู้ข้าจะได้ตรัสรู้ ตัดกิเลสได้ คลายกิเลสขาดเนี่ย ให้ธาตุใบนี้มันลอยทวนกระแสไป แต่ถ้าตรัสรู้บ่ได้ คลายกิเลสบ่ขาด ก็ให้ธาตุใบนี้ไหลตามกระแสไปซะ แล้วเพิ่นวางลงไป นึกได้บ่ เคยเห็นบ่ เคยได้ยินบ่ พุทธประวัติในส่วนนี้ ทุกวันนี้เพิ่นก็เขียนติดตามฝาผนังทั่วไป พุทธประวัตินั่นบ่ล่ะ เพราะนั้นในโบสถ์ศาลาหยังทุกอย่างเพิ่นก็เฮ็ดภาพเหล่านี้เอาไว้ เพื่อให้เป็นการศึกษาเบื้องต้นแก่ชาวพุทธ ในโอกาสที่พวกเฮาบ่มีโอกาสได้มาเข้าชั้นเรียนแบบทั่วไป เฮาก็มีโอกาสได้มาเบิ่งมาแยงเป็นภาพจั่งซี้นะ เฮาก็จะได้เกิดความสงสัยขึ้นมา เฮาก็จะได้ถาม ทีนี้เมื่อเพิ่นเฮ็ดสัญลักษณ์เอาไว้ จะเหตุการณ์นั้นจะจริงบ่จริงก็ตาม แต่สัญลักษณ์นี้ปรากฏขึ้นในพุทธประวัติ เป็นสัญลักษณ์เพื่อเพิ่นจะบอกว่าคนเฮาจะเฮ็ดหยังสำเร็จได้เนี่ย ต้อง ฝืนจิตฝืนใจ บ่ให้ได้ไปตามใจเจ้าของ คือเพิ่นจะบอกความจริงตรงนี้นะ แต่ทีนี้มันเป็นนามธรรม มันจื่อบ่ได้ มันจำบ่ได้ เพิ่นก็เฮ็ดออกมาเป็นสัญลักษณ์ว่า มันเอาถาดไปลอยน้ำ โดยถ้าหากว่าเฮาวางลงไป มันก็ไปตามน้ำ ที่จะมันจะทวนกระแสขึ้นไปเนี่ย มันจะต้องตั้งใจเนี่ย มันจะทวนได้ แล้วก็เพิ่นได้ตั้งอธิษฐาน อันนั้นเฮาจะเฮ็ดสิ่งใดก็ตาม ที่จะให้เปลี่ยนแปลงตัวสัญชาตญาณให้เป็นวิปัสสนาญาณ เฮาต้องทวนกระแส ถ้าเฮายังเฮ็ดตามจิตตามใจ ตามอารมณ์เจ้าของตลอดไปนี่ เฮาบ่สามารถที่จะไปพบ บ่สามารถจะเปลี่ยนสัญชาตญาณให้เป็นวิปัสสนาญาณได้เลย อันนี้คือเพิ่นต้องการบอกสัญลักษณ์หม่องนั้น เฮาก็เลยมาเฮ็ดนำทำตาม ในขณะที่เฮานั่งปฏิบัตินี่ มันต้องทวนกระแสความรู้สึกเจ้าของหลายเติบพุ้นเด้ แม่นบ่ล่ะ มันถึงจะรอด ถ้าเฮารู้สึกเบื่อ เฮาก็หนีไปซะนี่ ไปตามความเบื่อ เฮาเมื่อย เฮาก็ลุกไปซะ เฮาก็ไหลตามแล้ว เวลาเฮาคิด เฮาก็ไปนำความคิดซะ นี่เขาเรียกว่าไหลตามกระแส เฮาบ่สามารถจะสำเร็จในการปฏิบัติได้เลย เพิ่นเลยว่าให้ทวนกระแสบัดนี้ มันนั่งก็ มันปวดก็ทวนกระแสเบิ่ง มันบ่ไปนำความ มันอยากจะลุกก็บ่ไปนำมันละ มันอยากที่จะหนีก็บ่ไปนำมันละ มันอยากจะเปลี่ยนทันทีก็บ่เปลี่ยนมันละ ทวนไว้ก่อนนั่นนะ ทวนไว้ ทวนไว้จนกระทั่งว่า มันมีกำลัง ตามปกตินี่ปลาเนี่ย ถ้ามันตายนี่มันไหลตามน้ำแม่นบ่ แต่ถ้ามันเป็นอยู่นี่มันจะบ่ไหลตามน้ำเด้แม่นบ่ สังเกตบ่ ถ้าปลาตายเท่านั้นมันจะไหลตามน้ำ จิตของคนเฮาคือกัน ถ้ามันเป็นจิตที่ตายแล้วเนี่ย มันจะเฮ็ดนำใจตามใจเจ้าของ ก็เอิ้นจิตตาย แม้มีชีวิตอยู่ก็ตาม แต่จิตตายแล้ว เพราะมันไหลตามอารมณ์ คนก็เลยทุกข์ เกิดมาเป็นทุกข์เพราะหยัง เพราะเขาบ่ฮู้วิธีทวนกระแส แต่พอเฮาเกิดมา เฮาได้พ้อ ได้เป็นมนุษย์ พบพุทธศาสนา พบพุทธศาสนา มีสติปัญญา บ่ผิดปกติ บ่ผิดปกติ แล้วก็สามารถเข้าใจในสิ่งเหล่านี้ได้ พบพุทธศาสนา แล้วได้มาพ้อครูบาอาจารย์ แล้วได้มาปฏิบัติเนี่ย มันหลายขั้นตอนเติบเด้อกว่าจะมาฮอดตรงนี้แม่นบ่ล่ะ นี่เขาเรียกว่าตัวที่เฮ็ดให้เฮาได้พบขั้นตอนต่างๆ เพื่อจะมาทวนกระแสเจ้าของเป็นนี่ เขาเอิ้นว่าบุญบารมี ถ้าผู้ใดบ่ได้สร้างบุญบารมีมาก็ยากที่จะมาพ้อเงื่อนไขแบบนี้ ทีนี้เฮาพอมาพ้อจุดนี้แล้วนี่ เฮาจะทวนอย่างใดบัดนี้ ก็ทวนอย่างคือว่านะ เพราะว่ากระแสของอนิจจังทุกขังอนัตตาเนี่ยมันไหลลงบัดนี้ ตลอดเวลาแม่นบ่ล่ะ อนิจจังทุกขังอนัตตาไหลลง ลง ลง เป็นกระแสน้ำไหลอยู่จั่งซั้น กระแสของความเปลี่ยนแปลงของความทุกข์ความบ่สบาย กระแสของการหมดไปสิ้นไปนี่ไหลอยู่ในกายในใจเฮาตลอดเวลา นี่คือกระแสนะ ทีนี้เฮาจะทวนกระแสนี่เฮาจะเฮ็ดจั่งใด ทวนกระแส เปลี่ยนกระแสเนี่ยเฮ็ดจั่งใด ฮู้จักบ่ว่าน้ำมันไหลลงเนี่ย เขาจะเฮ็ดจั่งใดให้มันไหลคืน ตามหลักวิทยาศาสตร์ นึกออกบ่ อ้าว เมืองลาวเฮารวยก็เพราะขายกระแสน้ำนี่แหล้ว แม่นบ่ล่ะ แต่ว่ากระแสน้ำที่เอามาขายได้บ่แม่นเฮ็ด เฮ็ดเขื่อน เฮ็ดเขื่อน เขื่อนน้ำงื่ม เขื่อนน้ำเทิน เขื่อน ตอนนี้จะมาสร้างเขื่อนไซบุรีใส่น้ำโขง เขาบ่ยอมกันอยู่นี่ เห็นบ่ เนี่ยมันการกั้นกระแสเพื่อจะให้เกิดกำลังเด้นะ เพราะว่าเขากั้นกระแสปั๊บน้ำมันไหลคืนแม่นบ่ล่ะ น้ำไหลย้อนคืนบัดนี้ ทีนี้เอาหยังมากั้น ตามเขื่อนเขาก็เอาดิน เอาหิน เอาปูนซีเมนต์ เอาเหล็ก เอาหยังมาตามวิธีการของเขาละ แต่ถ้าว่าฮอดกั้นกระแสจิตเนี่ย เอาหยังมากั้น บ่ให้มันไหลลงเนี่ย พระพุทธเจ้าเพิ่นตรัสว่า สติเตสังนิวรณัง สติเป็นเครื่องกั้นสิ่งการรั่วไหล ที่จะทำให้จิตใจเฮาเป็นกรรมเป็นบาปเนี่ย สติเท่านั้นเป็นตัวกั้น สติเตสังนิวรณัง มีสติแล้วมันเจริญขึ้นเรื่อยๆ สติจำเป็นใช้ในที่ทั้งปวงตลอดเวลา สติเป็นตัวปลุกคนให้ตื่นจากการหลับการไหลที่เพิ่นเว้าไว้หลาย ตัวนี้ เพราะฉะนั้นเฮาจะฝึกตัวสติเนี่ย เพื่อให้เป็นเขื่อนบัดนี้ เป็นเขื่อน แต่เขื่อนที่เฮาจะมากั้นน้ำให้มันสูงขึ้นได้นี่ เฮาจะเฮ็ดน้อยๆได้บ่ เฮ็ดคือคูคันแทคันนานี่พอบ่น้ำ บ่พอแล้ว แม่นบ่ เจ้าต้องการพลังหลายปานใด เจ้าก็ต้องเฮ็ดสันเขื่อนให้สูงให้แข็งแรงปานนั้น เทื่อหนึ่งหลวงพ่อไปเบิ่งเขื่อนน้ำงื่มเนี่ย โอ้ เพิ่นปิดปากห้วยน้อยๆหนึ่ง โอ้ น้ำเป็นทะเล แม่นบ่ล่ะ พากันนั่งเรือออกไป พู้นกลางน้ำไปอีกบ่อน ไปพากันไปปฏิบัติอยู่อีกบ่อนหนึ่ง พาแม่ออก คนไทยคนลาวเฮาไปพุ้น เพราะคนลาวเฮาข้ามไปปฏิบัติทางเมืองไทยกับหลวงพ่อก็หลายเด้ เพิ่นก็พาข้ามไปเที่ยวทางพุ้น นั่นคือกัน ตัวที่เฮาจะปิดปากน้ำที่มันไหลนี่ มันต้องเป็นตัวแคบๆ ไปปิดบ่อนกว้างๆ บ่ได้ น้ำมันเพเอาเขื่อนออกง่ายแม่นบ่ล่ะ ไปบ่อนที่มันแคบๆ นะ หาจุดที่มันเป็นคันเขื่อนโดยธรรมชาติคือภู ถ้าหัวภูชนกันนี่นะ เพิ่นก็ปิดหม่องนั้นโลดจั่งซี้นะ คือกัน การที่เฮาจะปิดกระแสของตัวนี้ได้ ต้องเฮาจิตใจให้มันเฮ็ดจิตใจรวมเข้ามาอยู่ปัจจุบัน บ่ให้มันกว้างมันไกล ถ้ามันกว้างมันไกลเพิ่นว่าอดีตอนาคตแม่นบ่ล่ะ พอรวมปัจจุบันมันแคบมาจุดนี้เด้ เอิ้นว่าสมาธิก็ได้ เอิ้นว่าสมาธิจดจ่ออยู่ปัจจุบัน ปิดบ่อนมันแคบๆ หั่น เอาสติปิดลงไป ปิดลงไป ถมลงไป ที่เฮายกมือซุมื้อนี่ ยกอยู่ กำหนดรู้อยู่นี่เพื่อหยัง คล้ายๆ อัดหินอัดดินลงไป ทีละก้อน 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 แต่เขื่อนนี่ถ้าหากว่าโยนหินโยนดินไปซื่อๆ แต่บ่อัดเนี่ยมันจะอยู่ให้บ่ ถ้ากระแสน้ำก็แฮงมันก็พัดหนีหมดแม่นบ่ล่ะ เขาก็มีวิธีอัดล่ะ ก่อนที่จะอัดเขาก็เปลี่ยน เฮ็ดทางน้ำไปใส่ทางหนึ่งซะ เขามาปิดทางที่มันเคยเดินนี่ เฮ็ดให้มันแน่นหนา พอเฮ็ดแน่นหนาดีแล้วก็เปลี่ยนทางที่มันเคยแต่งมันไปนี่ กลับมาทางเก่าซะ น้ำก็ขึ้นบึ้มๆ เฮาคือกัน เพราะเฮาจิตใจของเฮาเนี่ยมักจะไหลไปอดีตอนาคตแม่นบ่ล่ะ อันนั้นคือมันกว้าง มันเวิ้งนะ น้ำไหลออกได้หมด เพิ่นก็เลยบีบให้มันแคบ หามุมที่มันแคบๆ คือมุมปัจจุบันนะ มุมปัจจุบัน มุมปัจจุบันคือนำจิตนำใจมาสู่ปัจจุบัน ใส่สติถมลงไปบัดนี้ ตามความรู้สึกของเมื่อ เป็นหยังว่าเฮาคือบ่ใส่อานาปา บ่ใส่อานาปา เพราะอานาปานี่เหมือนกับเขื่อนธรรมชาติ เหมือนห้วย เหมือนฝาย เหมือนหยังนะ มันบ่แข็งแรงพอนะ แบบธรรมชาติเฮาแต่เก่านี่เอาน้ำขึ้นไฮ่ขึ้นนา เพิ่นเฮ็ดฝายแม่นบ่ล่ะ เพิ่นเฮ็ดฝาย เอาหินเฮ็ดฝาย มันก็ได้ส่ำนั้นล่ะ เพราะฉะนั้นอานาปานี่มันยาก เพราะว่ากำลังมันบ่พอ กำหนดลมหายใจนี่นะ กำลังมันบ่พอ เว้นแต่ผู้เพิ่นมีสติปัญญานี่ พัฒนาตัวสติจากลมหายใจเป็นแนวอื่น อันนั้นแหละแต่สติปัญญาของเพิ่นหลาย เพิ่นเฮ็ดเป็นได้ แต่เฮาผู้มีสติปัญญาส่ำนี้เนี่ย เฉพาะอานาปานี่บ่พอบัดนี้ เฮาเอาตัวนี้มาเสริม ตัวอิริยาบถสี่บ่ อิริยาบถย่อย ว่าตัวธาตุสี่ ตัวอาการ 32 ตัวอสุภะพวกนี้เอามาร่วมใส่พร้อมกันไปหมดเลย มันก็เลยเหมือนกับว่าเฮาเทดินลงไปทีละรถ 10 ล้อ รถ 10 ล้อแม่นบ่ แทนที่จะเอาหินเอาดิน เอาบักจกมาขุดทีใส่ทีละบาทละบาท คือผู้เฒ่าเฮ็ดไอ้ฝาย เฮ็ดไอ้คันแทบ้านเฮานั่นน่ะ มันก็ได้น้ำอยู่ แต่ว่ามันบ่หลาย มันบ่พอที่จะเฮ็ดไฟฟ้า บ่พอที่เฮ็ดการเกษตร คือการเฮ็ดเขื่อนบัดนี้ เฮาคือกันเนี่ย ระดมเอาความรู้สึกโตจากการเคลื่อนไหวทั้งหมด ทั้งกายทั้งใจ ทั้งกายเวทนาจิตธรรมเนี่ย รู้ให้หมด รู้ เฮาก็เหมือนนึกว่าได้ความรู้สึกของเมื่อหลาย แม่นบ่ล่ะ ถมเข้าไป ถมเข้าไป แล้วก็มีสัมปชัญญะ สัมปชัญญะเนี่ย ดินนี่ ถ้าสมมุติสร้างเขื่อนนี่ เอาดินอัดไปซื่อๆ นี่ มันจะอยู่ให้บ่ เขื่อนมีสองประเภท คือเขื่อนดินกับเขื่อนซีเมนต์ เขื่อนซีมังนั่นว่า แต่ว่าเขื่อนดินนี่ก็เฮ็ดได้บ่ใหญ่ปานใด แต่ส่วนใหญ่เป็นเฮ็ดเขื่อนไอ้ซีเมนต์เนี่ย เอาซีเมนต์ไปเทถมๆๆๆ ซื่อๆ เนี่ย มันจะอยู่ให้บ่ บ่ได้ แม่นบ่ล่ะ มันจะต้องมีหยัง มีไส้ บ่ มีไส้เหล็ก มีราก มีฐาน ตัวนั้นคือเรียกว่าสัมปชัญญะ ตัวเนื้อของซีเมนต์ก็ดี ดินก็ดี ก็เอิ้นว่าเหมือนกับสติเนี่ย กำลังของสตินี่แหละ แต่ในสติต้องมีสัมปชัญญะเหมือนกับไส้เหล็กที่ตั้งลงไป มีรากลึกๆ พุ้น อันนั้นคือสมาธินะ พอกั้นได้สำเร็จแล้วได้ เฮ็ดจั่งใดบัดนี้ ปิดทางน้ำหมดเลยบ่ บ่ได้ น้ำมันจะล้นเขื่อน เพิ่นก็แต่งทางมันไปต่างหาก ทางที่เพิ่นแต่งออกไปต่างหากเนี่ย เพิ่นต้องการนำไปใช้ จะเป็นการชลประทานบ่ ไฟฟ้าบ่ ตัวที่แต่งน้ำไปใช้ตามต้องการเนี่ย เอิ้นว่าปัญญา เข้าใจบ่ หลวงพ่อยกเรื่องเขื่อนมาเนี่ย มันเป็นรูปธรรมที่เห็นคักๆ หมู่เจ้าจะได้นึกออกง่ายๆ แต่งน้ำออกไป น้ำนี่แล้วแต่เฮาจะไปใช้ทางใด ใช้ไปปั่นไฟฟ้าก็ได้ ใช้ไปชลประทานก็ได้ ใช้ไปการเกษตรต่างๆ นี่ได้หมดนะ แล้วก็ต้องสามารถเลือกฤดูกาล เลือกเวลาได้ น้ำแห้งก็แก้ไขได้ น้ำท่วมก็แก้ไขได้ นี่ ฉันใดก็ดี พอเฮามาเจริญสติ หมายความว่าเฮาพยายามสร้างตัวรู้เนี่ย ให้มันใหญ่ขึ้น ในตัวรู้นี่ต้องมีสัมปชัญญะพร้อม มันถึงจะหนักแน่นได้ ถ้าสติบ่มีสัมปชัญญะก็บ่เป็นสัมมาสติให้เด้ มันก็เป็นมิจฉาสติ พวกมิจฉาสติมันก็ทำงานได้คือกัน พวกผู้ร้ายอ้ายขโมย พวกคิดบ่ดี มิจฉาชีพทั้งหลายเนี่ย มันก็มีสติปัญญาเด้ บ่แม่นบ่มีเด้ มันวางแผนได้ดีกว่าคนธรรมดา ขนาดเข้าไปเอาข้าวของในบ้านเขาโดยเจ้าของเขาบ่ฮู้เนี่ย มันสติสมาธิมันดีเติบเด้ แม่นบ่ ถ้าบ่มีสติ บ่มีสมาธิดี มันเอาของมาบ่ได้ เจ้าของก็ฮู้ แต่มันเอามาได้ พวกลัก พวกขโมย โดยที่เจ้าของบ่ฮู้เลยเนี่ย พวกนี้ปัญญาดีเติบ แต่ว่ามันเป็นมิจฉาสติ มิจฉาปัญญา มิจฉาสติ มิจฉาปัญญาเป็นตัวสร้างทุกข์เด้บัดนี้ แต่สัมมาสติ สัมมาปัญญาเป็นตัวดับทุกข์ ตัวนี้ที่เฮามาเฮ็ด เฮาต้องการตัวนี้นะ เมื่อเฮาฮู้ว่ารูปนามเนี่ยมันไหลไปตามกระแสของอนิจจังทุกขังอนัตตา เฮ็ดจั่งใดที่เฮาอยากกั้นกระแสตัวนี้ให้มันสูงขึ้น เฮาจึงมาเจริญศีล มาเจริญสติ สมาธิ ปัญญา มาเจริญสติเนี่ย ในสติมันเป็นพ่อเป็นแม่ของศีล สมาธิ ปัญญาอีกทีหนึ่ง ถ้าบ่มีสติเริ่มต้นนะ แต่สติตัวหนึ่งตัวเป็นสัมมาสติเด้นะ เป็นสัมมาสติ มันถึงมีสัมมาอริยกันตศีลบ่ สัมมาสมาธิบ่ สัมมาปัญญา ล้วนแต่เกิดจากสัมมาสติ เพราะฉะนั้นเพิ่นเลยเอาสัมมาสติเนี่ยขึ้นมาเป็นสูตรใหญ่ เรียกมหาสติปัฏฐานสูตร มหาสติปัฏฐานสูตร แล้วเพิ่นก็จะแยกย่อยรายละเอียดทั้งหมดในธรรมะของพระพุทธเจ้านี่ เอิ้นว่าโพธิปักขิยธรรม 37 ประการเนี่ย รวมอยู่ในสติปัฏฐานหมด ก็เอิ้นว่าใบไม้ในกำมือเดียว พุทธเจ้าหมายถึงตัวนี้ เพราะสมัยหนึ่งพอเพิ่นพาพระเดินจาริกไปบ่อนอีกบ่อนหนึ่งเนี่ย พักคอนรอนแรมไปตามป่าตามเขา ทีนี้เวลาตอนกลางเว็นไปพ้อ เอาไปพักใต้ต้นไม้มันฮ้อนเนาะ เพิ่นต้องการสอนพระ เพิ่นก็กำเอาใบไม้มากำหนึ่ง มาถามพระ สูเจ้าทั้งหลายฮู้บ่ว่าใบไม้ในกำมือของเราเนี่ยกับใบไม้ในป่าเนี่ยอันใดหลายกว่ากัน มันก็เป็นธรรมดา โอ้ย ไปเปรียบได้ยังไง ใบไม้ในกำมือก็น้อยเดียว ไปเปรียบใบในป่า ฉันใดก็ดี ภิกษุทั้งหลาย สิ่งที่เราตถาคตนำมาสอนหมู่เจ้านี่ คือใบไม้ในกำมือเดียว แต่สิ่งที่เราตถาคตรู้นี่ มันรู้ไปทั่วจักรวาลหมด แต่ว่านั่นคือใบไม้ในป่า ใบไม้แต่ป่า มันมีหลาย แต่ว่ามันบ่เป็นประโยชน์ แต่ที่เราหยิบมากำมือเดียวนี่ มันเหมือนกับว่าใบไม้เบิดป่านี่ เฮาจะไปหาสมุนไพรในป่านี่ บ่แม่นหาได้ง่ายๆ เด้ แม่นบ่ล่ะ ถ้าบ่ฮู้จักนี่ ที่เอามาเป็นยา มันบ่หลาย ความรู้ในโลกนี่มันหลายหลาย แต่ความรู้ที่มาเป็นยารักษาจิตรักษาใจให้หายจากกิเลสน่ะ มันมีบ่หลาย เอิ้นใบไม้กำมือเดียว ก็คือตัวสตินี่แหละ สติปัฏฐานสี่นี่ มันก็มีคุณภาพ หรือมีประสิทธิภาพในตัวสตินั่น เอิ้นว่าโพธิปักขิยธรรม 37 ประการ ทีนี้ในทั้งหมดเนี่ย เพราะฉะนั้นเราจะเห็นว่าการที่เฮาทั้งหลายเนี่ยมาศึกษาเรื่องนี้ มันเป็นเรื่องใหญ่ เรื่องหลวง เรื่องลึก เฮาจะเฮ็ดแบบเล่นๆ บ่ได้ ต้องศึกษาไปทีละขั้นทีละตอน ทีละขั้นทีละตอน แต่เวลาไปเฮ็ดก็เฮ็ดบ่ยาก แต่เรื่องที่จะมาเว้าให้ฟังเนี่ย มันยาก คล้ายๆ มันยาก เพราะว่ามันต้องการรายละเอียด เพราะมนุษย์เฮานี่มีสติปัญญา มีมันสมอง เพราะฉะนั้นจะยอมรับอันใดอันหนึ่งเข้าไปเฮ็ดไปทำเนี่ย มันต้องการข้อมูล ต้องการความเข้าใจ แม่นบ่ล่ะ เพราะในสิ่งที่เฮาเว้ากันหลายๆ เว้าละเอียดนี่ เพื่อข้อมูลเพียงพอ รายละเอียดเพียงพอแล้ว มันเกิดการยอมรับ เมื่อมนุษย์เฮามีศรัทธา มีการยอมรับนี่ บ่มีสิ่งใดที่จะเฮ็ดบ่ได้ เฮ็ดได้หมด แต่ที่เฮ็ดบ่ได้ หนึ่ง ศรัทธาบ่เพียงพอ การยอมรับบ่เพียงพอ เมื่อศรัทธายังบ่เพียงพอ การยอมรับบ่เพียงพอ ความพยายามมันก็น้อย แม่นบ่ล่ะ เมื่อความพยายามจะเฮ็ดนำทำตามมันน้อย สติ สมาธิ ปัญญาก็บ่เกิด หรือเกิดน้อย บ่พอ แต่ว่ามีศรัทธาตั้งใจจะเฮ็ดเนี่ย แต่ศรัทธานั้นต้องประกอบด้วยปัญญา มีอยู่ศรัทธาคนทั่วไป มีหมดศรัทธาเนี่ย โดยเฉพาะเกิดมาเป็นชาวพุทธ แฮ่งคนลาว แฮ่งศรัทธาแฮ่งกว่าคนไทยมัน หลวงพ่อเปิดอบรมในอเมริกา มีแต่คนลาวเนี่ย แต่ละรัฐเนี่ย คนไทยบ่มีบ่กี่คน เพราะฉะนั้นคนลาวเฮาเนี่ยมันมีพื้นฐานศรัทธามาดีนะ เพราะฉะนั้นเวลาเฮาเปิดอบรมเนี่ย คนลาวเฮาได้ตั้งใจ แต่ว่าศรัทธานั้นถ้าขาดปัญญาเป็นจั่งใด มันก็พาไปอีกทางหนึ่งแม่นบ่ล่ะ แทนที่จะเอาใบไม้ในกำมือ ไปเอาใบไม้ในป่าพุ้นน่ะ แล้วมันจะกินแล้วมันจะหมด มันจะหายโรคจักเทื่อบ่ บ่หายจักเทื่อแล้ว ใบไม้ในป่ามันบ่เป็นยา เพราะว่ามันเป็นใบไม้ทั่วไป เป็นยาอยู่ แต่ว่าคนเอามาใช้เนี่ยบ่ฮู้จักคุณภาพ บ่จักประสิทธิภาพของมัน ก็รักษาโรคบ่ได้ ดังนั้นตัวสติที่เฮามาเว้ามาจากันนี่ หมายความว่ามันเป็นสิ่งที่จำเพาะ เฉพาะหน้า ที่เฮาต้องรู้อันดับแรกที่สุดเนี่ย แต่ว่าจะเฮ็ดจั่งใดให้มันเปลี่ยนจากสติที่เป็นสัญชาตญาณน่ะ ให้มาเป็นปัญญาญาณ นั่นคือการทวนกระแส การทวนกระแสจิตกระแสใจ การทวนความรู้สึก ถ้ามันไปตามกระแสคือไปตามความโลภ ความโกรธ ความหลง แม่นบ่ล่ะ แต่ถ้าเฮามาทวนกระแส บ่ไปนำมันน่ะ มันกลายเป็นกระแสของสติ สมาธิ ปัญญา และตัวกระแสสติ สมาธิ ปัญญานี่ จะเฮ็ดให้ใจเฮาอยู่บัดนี้ มันเขื่อนกั้นแล้วให้น้ำมันอยู่แม่นบ่ล่ะ แล้วฝนมาจากไสบัดนี้ ธรรมชาติมันต้องมีฝนตกแม่นบ่ล่ะ มันจะเกิดน้ำได้ ฝนคือการกระทบของอายตนะภายนอกภายในมีอยู่ตลอดเวลา ฝนข้างนอกมีตกเป็นยาม แต่ฝนคือกายคือใจเนี่ย ตกตลอดเวลาเด้ เพราะหยัง เพราะมีการกระทบตลอดเวลา ตาก็ต้องได้เห็น หูต้องได้ยิน จมูกได้กลิ่น ลิ้นลิ้มรส กายสัมผัส ใจนึกคิดตลอดเวลา มีการกระทบ ฝนที่ตกมันก็ต้องมีการกระทบ เมฆฝนกับฟ้าฮ้องฟ้าผ่ามันกระทบกันแม่นบ่ เกิดมาเป็นฝน คือกันในตา หู จมูก ลิ้น กาย ใจ ไปกระทบรูป เสียง กลิ่น รส กระทบกันปั๊บเนี่ย มันก็เกิดเป็นตัวรู้ขึ้นมา แต่รู้มันมีสองรู้บัดนี้ รู้แบบธรรมชาติ สัญชาตญาณ กับรู้แบบตั้งใจรู้ ที่เฮามาเฮ็ด เฮาตั้งใจรู้ เมื่อเฮาตั้งใจรู้ ฝนที่ตกลงมากลายเป็นน้ำในเขื่อนบัดนี้ แต่ถ้าหากว่ารู้แบบบ่มีสตินี่กลายเป็นน้ำบ่มีเขื่อน ตกเท่าใดก็ไหลลงทะเลหมด บ่มีประโยชน์ บัดไหลออกละทะเลบ่ทันเป็นจั่งใด ท่วมบัดนี้ ท่วมบ้านท่วมเมืองเดือดร้อนเด้บัดนี้ นี่เห็นบ่ นี่คือความรู้สึกที่เฮาบ่สามารถควบคุมได้เนี่ย มันนำไปสู่ความทุกข์หรือความเดือดร้อนได้ เพราะฉะนั้นพระพุทธเจ้าเพิ่นได้พ้อกฎเกณฑ์อันนี้แล้ว โอ้ เพิ่นก็เลยพลิกเปลี่ยนชีวิตของเพิ่นคนละด้านเลย แล้วก็เอาประสบการณ์ในการศึกษาเรียนรู้การพลิกเปลี่ยนชีวิตเจ้าของมาบอกหมู่ หมู่ก็เฮ็ดนำทำตาม ก็ได้เข้าถึงสภาวะธรรมเพิ่น เฮาก็เลยยกย่องสรรเสริญว่าเป็นผู้ค้นพบวิธีอันนี้ แต่ว่าคนส่วนใหญ่เนี่ย รู้จักว่าเป็นพระพุทธเจ้า เอาพระพุทธเจ้ากลายเป็นพระเจ้าไปซะ บูชาพระพุทธเจ้าแบบพระเจ้า บ่ได้บูชาพระพุทธเจ้าในฐานะเป็นผู้ชี้นำทางจิตวิญญาณ ทางแสงสว่างให้เจ้าของ ให้เฮานับถือพุทธศาสนาอยู่ เฮายังมีความทุกข์มีปัญหาคือเก่าแม่นบ่ล่ะ เพราะเฮาไปบูชาผิดทางบัดนี้ เพิ่นยังบอกว่า บุคคลผู้ใดบูชาเราตถาคตด้วยอามิสบูชา ข้าวดอกดอกไม้ของหอม เครื่องลาภสักการะทั้งหลาย ลาภสักการะนั้นจะกองตั้งแต่พื้นดินไปสูงไปถึงอกนิฏฐพรหม ก็ยังว่ามีผลนิดเดียว แต่ใครก็ตามที่บูชาเราตถาคตด้วยการปฏิบัติบูชา อันเป็นการบูชาอย่างสูงสุด นั่นเป็นการบูชาเราตถาคตโดยแท้จริง นี่ ที่เฮาสวดในไอ้ขันติคาถานะ จักว่าเพิ่นพาสวดเลยบ่ ขันติความอดกลั้น เป็นธรรมเครื่องเผากิเลสอย่างยิ่ง นั่นล่ะ ตัวนั้นน่ะ เฮาก็เลย ขณะที่เฮ็ด เฮาต้องมีความอดทนอดกลั้นเด้ ความอดทนอดกลั้นเสมือนเขื่อนที่เฮ็ดเสร็จแล้ว มีความต้านทานสูง แต่ว่าความอดทนอดกลั้นนี่ก็จะต้องมีปัญญาเด้ ถ้าบ่มีปัญญา ความอดทนอาจจะฆ่าเฮาก็ได้ บางคนที่นั่งกรรมฐานจนเสียผู้เสียคนไปก็มี นั่งกรรมฐานจนขาลอยขาเสียไปก็มี นั่งกรรมฐานจนจิตวิปริตประหลาดไปก็มี แม่นบ่ล่ะ นั่นเพราะว่าความอดทนแบบบ่มีปัญญา ความศรัทธาแต่บ่มีปัญญา เฮ็ดให้ฆ่าเจ้าของได้เด้ บ่แม่นว่าผู้ใดมีความศรัทธา มีความอดทน แล้วจะสร้างเขื่อนสำเร็จแล้วจะได้น้ำเสมอไปนะ บางทีเขื่อนขาดนั่นนะ มันบ่ สร้างผิดรูปผิดแบบ เขื่อนขาดนี่อันตรายเด้ แม่นบ่ล่ะ น้ำสิท่วมบ้านท่วมเมืองทันทีนั่นน่ะไป อันตรายกว่าน้ำธรรมดา เพราะฉะนั้น ซุมื้อนี้เมืองไทยก็ยังสยดสยองอยู่ เพราะเมืองจีนนี่สร้างเขื่อนกั้นแม่น้ำโขง 16 เขื่อนพุ้นนะ 16 เขื่อนพุ้นนะ มื้อใดมื้อหนึ่งเขื่อนใดเขื่อนหนึ่งทางเหนือแตกเนี่ย ข้างล่างนี่เมืองไทยเมืองลาวนี่กลายเป็นหาดเลยนะเว้ย นี่เขาวิตกกันอยู่เนี่ย นี่มันอันตราย คือกันเด้ เฮามีศรัทธาในการสร้างขันติ สร้างศรัทธา สร้างหลาย แต่ว่าบ่มีปัญญา ก็เหมือนเขื่อนมันบ่แข็งแรง มื้อใดมื้อหนึ่งน้ำมันล้น มันเกิด มันแตกขึ้นมาก็ นั่นหมายความว่าการปฏิบัติกรรมฐานเฮา ถ้าบ่มีสติปัญญาไปกำกับนี่ มันเป็นบ้า เป็นป่วง เป็นเพี้ยน เป็นผิดไปก็หลายเด้ แม่นบ่ล่ะ แต่คนที่เป็นไปนะ เนี่ย แต่ว่าทางเฮานี่ เฮานำโดยสติ โดยปัญญา เฮ็ดให้หลายเท่าใดมันก็บ่เป็น คือว่าเฮาเสริมเหล็ก เสริมฐานหยังให้แน่น ให้มั่นคง น้ำจะหลายปานใดมันก็เขื่อนก็บ่แตก ถึงน้ำมันหลายเกิน เขาก็มีตาน้ำล้นมันไว้แม่นบ่ มีประตูระบายมันไว้ มันก็บ่เป็นอันตรายบัดนี้ เขาก็ฮู้ระดับมันไว้ ดังนั้นในวิธีการในเรียนหลวงพ่อเนาะ โอ้ คือวิเศษแท้ๆ นะ พระพุทธเจ้าเพิ่นให้สอนมา แล้วก็มีครูบาอาจารย์สอนต่อกันมาเลย แต่ว่าเป็นที่น่าเสียดาย เสียดายอย่างใดวะ ผู้มีโอกาสมาศึกษาเรื่องนี้แล้ว บ่ไปถึงที่สุด เฮ็ดพออยู่ได้ พอไปได้ ไปถึงที่สุดหมายความว่า เฮาต้องจัดการสิ่งที่เป็นอุปสรรคปัญหาของชีวิตได้ตลอดไป แม้แต่มันจะบ่ต้องไปเกิดอีกอะนะ การเกิดนี่เป็นอุปสรรคเด้ เพราะเฮาจะต้องไปทุกข์อีกแม่นบ่ล่ะ เพราะการไปเกิดอีก ไปเกิดข้างหน้านี่ เฮาจะฮู้จักบ่ เฮาไปเกิดเป็นหยังนี่ แต่อันนั้นเว้าในนามสมมุติ แต่เว้าในนามปรมัตถ์ บ่มีการเกิดการตาย อันนั้นเป็นเรื่องลึก เรื่องสูงขึ้นไป ซึ่งเฮาบ่สามารถจะเข้าใจได้ตอนนี้นะ ตอนนี้เข้าใจว่ามีการเกิดการตายไว้ก่อนก็แล้วกัน ปลอดภัย แต่ว่าลึกๆ แล้วมันบ่มีบัดนี้ บ่มีการเกิดการตาย มันจะมีอย่างใด ฉะนั้นเฮาปฏิบัติในวิธีการนี้ อย่างน้อยให้ฮู้จักทวนกระแสเจ้าของไว้ ง่ายๆ กระแสของอนิจจังทุกขังอนัตตามาทำงานมันตลอดเวลา เดี๋ยวเจ็บหั่น เดี๋ยวปวดนี่ เดี๋ยวคิดหั่น เดี๋ยว แม่นกระแสของอนิจจังอนัตตาหมด แต่มันออกมาในรูปของเวทนา ทุกขเวทนา สุขเวทนา อทุกขมสุขเวทนา แต่เวทนาทางกายนี้ ถ้าเฮาบ่พัฒนาตัวสติสมาธิปัญญาขึ้นมาเรียนรู้ เวทนานี่มันก็จะต้องไหลต่อไปอีก กระแสเวทนาไหลต่อไป ไปเกิดเป็นหยังบัดนี้ ไปเกิดเป็นโลภะ โทสะ โมหะ หลวงพ่อบอกไปวันก่อน รุ่นก่อนบ่จักว่าตัวสุขเวทนาพัฒนาตัวมาเป็นโลภะหรือราคะ แม่นบ่ สุขเวทนา ทุกขเวทนาพัฒนาตัวมาเป็นโทสะ ปฏิฆะ อทุกขมสุขพัฒนาตัวมาเป็นโมหะ อวิชชา นี่เห็นบ่ ถ้าเฮาบ่รู้เท่าทันมันพัฒนาต่อไปเด้ เพราะฉะนั้นเฮามารู้เท่าทันเวทนาบัดนี้ พอรู้เท่าทันเวทนาปั๊บ ตัวสุขเวทนาเปลี่ยนมาเป็นศีล ตัวทุกขเวทนาเปลี่ยนมาเป็นสมาธิ ตัวอทุกขมสุขเปลี่ยนมาเป็นปัญญา เปลี่ยนทันทีเลยนะ ตัวใดเป็นตัวเปลี่ยนบัดนี้ ตัวสติ ตัวสัมมาสตินี่แหละ ถ้าเฮาเปลี่ยนตอนเวทนาบ่ทันน่ะ ไปจัดการเรื่องโลภะโทสะโมหะมันเกิดยากแล้วบัดนี้ เปลี่ยนได้อยู่แต่ยากจักหน่อย ยากแล้ว เอา ถ้าสมมุติว่าสติปัญญาติดตามโลภะโทสะโมหะที่เกิดมาแล้ว ติดตามบ่ทันอีก โลภะโทสะโมหะพัฒนาเป็นหยังบัดนี้ พัฒนามาเป็นตัณหามานะทิฏฐิ เห็นบ่ ตัวโลภะตัวนั้นพัฒนาเป็นตัณหา โทสะตัวนั้นพัฒนามาเป็นตัวมานะ โมหะตัวนั้นพัฒนาตัวทิฏฐิ ตัณหามันแฮ่งยากเด้บัดนี้ ถ้าปล่อยให้น้ำมันไหลไปนี่แฮ่งกั้นยากแล้วบัดนี้ เพราะนั้นเพิ่นว่าเร็วที่สุดเนี่ยให้มาทันเวทนา แต่ส่วนใหญ่เฮาสติเฮาบ่ดี หลุดไปจากเวทนาไปไส เป็นโลภะโทสะโมหะ โลภะโทสะโมหะออกมาในรูปของความคิด มันบ่มาเป็นตนเป็นตัวอย่างที่เฮา การที่เฮาจะโลภ เฮาก็ต้องคิดก่อน มันถึงโลภเป็น แม่นบ่ล่ะ ก่อนที่เฮาจะโกรธ มันก็คิดก่อน มันจะโกรธเป็น ก่อนที่เฮาจะหลง เฮาคิดก่อน มันจึงหลงเป็น ถ้าเฮาบ่คิด บ่ปรุง บ่แต่งเนี่ย โลภโกรธหลงมันเกิดได้บ่ บ่ได้ เพราะฉะนั้นเฮาจะตัดกระแสของโลภโกรธหลงได้อย่างไร เฮาก็ตัดกระแสความคิดพุ้น แต่ความคิดมันมีสองอย่าง มีทั้งความคิดดีและบ่ดี แต่ความคิดดีเฮาจะไปต้องใช้เด้ แม่นบ่ล่ะ มื้อนี้จะไปอย่างใด มื้อนี้จะเว้าหยัง มื้อนี้จะเฮ็ดหยังกับผู้ใด ต้องคิด ต้องนึก ก็ต้องฮู้จักตัดคือกันนะ อย่างกระแสน้ำที่เฮากั้นเป็นเขื่อนน่ะ น้ำในส่วนที่เฮาจะปล่อยไปใช้ก็ต้องมี แม่นบ่ล่ะ กั้นเอาไว้โดยบ่ปล่อยไปใช้เลยก็บ่ได้ มันผิดธรรมชาติ คือกัน ความคิดมีสองกระแส กระแสที่เป็นสัมมาสังกัปปะ กับกระแสที่เป็นมิจฉาสังกัปปะ สังกัปปะนี่แปลว่าความคิด ความดำริ ติตรอง ความใคร่ครวญ การพิจารณา เอิ้นว่าสัมมาสังกัปปะ สัมมาสังกัปปะตัวนี้เพิ่นให้คิดอยู่สามอย่างนะ เพิ่นใช้หนึ่ง เนกขัมมะสังกัปปะ อันนี้ภาษาปริยัติเพิ่นนะ ตัวยา สอง อวิหิงสาสังกัปปะ สาม อัพยาปาทะสังกัปปะ คุณจะคิดอย่างใดก็ได้ ต้องให้อยู่ในสามเรื่องนี้ หนึ่ง เนกขัมมะสังกัปปะ หมายความว่าอย่างใด หมายความว่าแนวใดก็ตามที่มันจะนำไปสู่ความโลภ ความโกรธ ความหลง สู่ความอยากเนี่ย อย่าไปคิดแนวนั้น ให้ออกมาจากมันซะ เนกขัมมะสังกัปปะ ให้ออกมาจากความคิดประเภทนั้น เฮาฮู้จักออกบ่บัดนี้ ถ้าบ่ได้ฝึกสติมันจะออกเป็นบ่ ออกจากความคิดนะ ออกบ่ได้แม่นบ่ล่ะ คิดมายามใดนี่ไหลนำมันโลด คิดมายามใดเข้าไปในโลด นี่เฮาต้องมาปฏิบัติเนกขัมมะสังกัปปะ คืออย่าเข้าไปในความคิด ถ้าคิดบ่ดีนะ สอง อวิหิงสา คิดแนวใดก็ตามที่มันจะไปเบียดเบียนเจ้าของกับเบียดเบียนผู้อื่นเนี่ย ก็บ่ให้ไปคิดในเรื่องนั้นหลาย ถ้าตามทันก็ตัดออกไปเลย เบียดเบียนผู้อื่น สาม เฮาปล่อยให้การเบียดเบียนรุนแรงเข้าไป มันกลายเป็นอาฆาต เป็นพยาบาท เป็นเคียด เป็นขม เป็นจ่ม เป็นด่าไปแล้ว ก็เข้าไปติดตาม บ่ให้มันคิดไปแนวนั้น การบ่เข้าไปในความคิดทั้งสามแนวนี่เพิ่นว่าคิดดี คิดหยังก็ได้ แต่อย่าให้สามแนวนี้เข้าไป ทีนี้ถ้าหากว่าเฮาคิด ส่วนใหญ่มันก็ตกในทางสามแนว หนึ่ง เข้าไปในความคิดแม่นบ่ล่ะ สอง เข้าไปความคิดแล้วมักจะเบียดเบียนเจ้าของและผู้อื่น ความคิดน่ะเบียดเบียนเฮา เฮาคิดส่วนใหญ่ คนส่วนใหญ่จะคิดดีบ่ ส่วนใหญ่มันคิดบ่ดีแหละ เบียดเบียนเจ้าของ คิดแล้วก็ไปยึดความคิด เป็นถูกเป็นผิด สามอย่างเนี่ย เพราะฉะนั้นหลวงพ่อเทียนเพิ่นเลยสอนเป็นภาษาปฏิบัติง่ายๆ อย่าเข้าไปในความคิด ออกมาจากความคิด นั่นน่ะแม่นสัมมาสังกัปปะทั้งหมดนั่นน่ะ แต่ว่าเพิ่นบ่เว้าภาษาปริยัติ เพราะว่ามันเข้าใจยาก แล้วมันเป็นภาษาที่บ่แม่นภาษาของเฮา มันเป็นภาษาบาลี ภาษาอินเดียจังซี้นะ ภาษาของเฮาก็คือ เว้าง่ายคือความคิด แต่ว่าถ้าเป็นความคิดดีเด้บัดนี้ เฮาบ่คิดเพื่อที่จะเข้าไปอิจฉาบังเบียดผู้ใด บ่คิดเข้าไปในโลภในโกรธในหลง บ่คิดเข้าไปอาฆาตพยาบาทผู้ใดนี่ เฮาคิดไปทางใหม่ คิดแต่เรื่องเมตตากรุณามุทิตาอุเบกขา คิดแต่เรื่องทั้งธรรมะธัมโมเนี่ย คิดแนวนี้ คิดได้ตลอดเวลาบ่ ซุมื้อนี้คนเป็นบ้าเพราะความคิดดีเด้ แล้วความคิดชั่วมันรู้เร็วแม่นบ่ล่ะ ความคิดดี คนก็เป็นบ้าเพราะความคิดดี เฮ็ดอะไรดีๆ เนี่ย มันต้องคิดหลายเด้บัดนี้ เพิ่นก็เลยบอกว่า แม้แต่ความคิดที่ดีก็ต้องให้สันโดษ ต้องฮู้จักสันโดษ ฮู้จักพอดีในการคิด ฮู้จักพอดี ความคิดบางอย่างมันบ่จำเป็นเด้แม่นบ่ ความดีดีอยู่ คิดอยู่ แต่บ่จำเป็นคิดตอนนี้ แม่นบ่ล่ะ แต่เฮาเอามาคิดแล้วคิดอีกเนี่ย สิ่งที่ดีๆ กลายเป็นสิ่งที่บ่ดีเด้บัดนี้ เพราะมันหลาย บ้านเฮาลองๆ เบิ่ง สร้างบ้านสักหลังหนึ่ง แนวใดที่มันดีๆ นี่ซื้อมาไว้ในบ้านให้หมดนี่ มันเกิดหยังขึ้น มันบ่มีบ่อนอยู่ในบ้านนี่ แม่นบ่ล่ะ โอ้ ข้าวนี่มันดี ซื้อข้าวมาไว้หลายๆ โอ้ อาหารมันดี ซื้ออาหารไว้หลายๆ นี่ เป็นจั่งใด บ้านอยู่บ่ได้เด้ ฮกแล้วก็เน่าก็เสีย แม่นบ่ ความดีก็ต้องเปลี่ยนเป็นความชั่วได้ เพราะมันบ่เที่ยงเด้ ความดีก็อยู่ภายใต้กฎอนิจจังทุกขังอนัตตา เพราะฉะนั้นแม้แต่แนวดี ความคิดดี เพิ่นก็บอกให้คิดเท่าที่จำเป็น เท่าที่ใช้ ของในบ้านเฮาเลือกเอาของที่จำเป็นใช้ แม่นบ่ มาไว้ แม่นบ่ ถ้าเอาแต่ของทุกแนวดีๆ มาไว้เนี่ย โอ้ บ้านเฮาก็บ่น่าอยู่ ใจเฮาคือกัน เพิ่นบ่ให้คิดในทางบ่ดีแล้ว แม้แต่ความคิดดีๆ ก็บ่แม่นว่าจะได้ให้คิดหลายหรือคิดตลอดเวลา คิดเท่าที่จำเป็น พอให้ในบ้านในเฮือนเฮามันว่างเอาไว้ มันสะดวกอยู่ จิตของเฮาเหมือนกัน เฮามื้อยามใดบ่มีความคิด บ่มีการกระทำที่จำเป็น เฮ็ดใจว่างเอาไว้ เตรียมเพื่อสิ่งจำเป็น แม่นบ่ คือถ้วยคือชามเนี่ย เอาใส่ของดีๆ แล้วเจ้าจะใส่คาวไว้จั่งซั้นได้บ่ บ่ได้ ใส่ตอนจำเป็นที่จะกินจะใช้เท่านั้น เมื่อหมดความจำเป็นจะกินจะใช้ก็ล้างถิ่ม ให้มันว่างไว้ซื่อๆ เพิ่นถึงสอนให้ทำให้จิตว่าง แต่คนส่วนใหญ่มันทำบ่เป็น แม่นบ่ล่ะ คิดแล้วก็ปล่อยคาถิ่มไว้หั่น มันจะคิดแนวใหม่อีก มันก็ปนเป เขาเอิ้นว่าโมหะ เพราะฉะนั้นคำสอนของพระพุทธเจ้าหลักๆ มันมีสามข้อ นี่มีบ่หลาย หนึ่ง แนวบ่ดีเนี่ยอย่าเอามาใส่ใจ สอง เอาแต่แนวดีๆ มาใส่ใจ สาม แนวดีๆ เนี่ยแม้แต่ใส่แล้วก็ต้องล้างถิ่ม ภาษาเพิ่นว่า สัพพปาปัสสะอาการัง กุศลสูปสัมปทา สจิตตปริโยทปนัง สจิตตแปลว่าชำระจิตให้สะอาดให้โล่งไว้ อย่าปล่อยให้แนวดีหรือบ่ดีไปคาอยู่หั่น เพราะแนวดีกับบ่ดีมันก็เปลี่ยนไปเปลี่ยนมาแม่นบ่ เพราะฉะนั้นในเรื่องนี้มันบ่แม่นเรื่องสลับซับซ้อนนะ หลวงพ่อย้อนกลับมาบ่อนใหม่บ่อนเก่าอีก คือว่า เมื่อเฮามีรูปมีนาม มีกายมีใจเป็นหลักแล้ว กายใจรูปนามเฮานี่ปกติ บ่เป็นคนง่อยเปี้ยเสียขา บ่เป็นคนเบี้ยใบ้เสียจริตอันใด นี่คือโซ่ของเฮาที่เกิดมาเป็นมนุษย์ เพิ่นว่าเกิดยาก เป็นมนุษย์หลายอยู่ซุมื้อนี้ แต่ว่าเป็นมนุษย์เป็นจั่งใด บ้าใบ้เสียจริต แม่นบ่ล่ะ เป็นมนุษย์ที่ผิดปกติ จิตใจบ่พร้อม ร่างกายบ่พร้อมหลาย แต่คนที่มีจิตใจพร้อม ร่างกายพร้อม เพิ่นว่ายาก บ่แม่นว่าการเกิดมาจากท้องพ่อท้องแม่เป็นของยากเด้ แต่การที่จิตที่มันปกติพร้อมที่จะรับสิ่งดีๆ เนี่ยยาก อันนั้นเพิ่นหมายถึงจั่งซั้น ที่มันยากนะ การเกิด คนที่พร้อมที่จะรับในสิ่งดีๆ ที่ถูกต้อง คือเป็นคนมนุษย์ที่สมบูรณ์แล้วนะ แต่คนหลายคนที่จิตใจบ่ทันพร้อม บ่มีศรัทธา บ่มีความปัญญา บ่มีความเพียร แม้แต่จะเข้าวัดทำบุญกุศลนี่ก็บ่มีซี้นะ เขาบ่ได้เอิ้นว่ามนุษย์เด้บัดนี้ เขาเอิ้นว่าจั่งใด เขาเอิ้นว่าคน คนนี่มันบ่แม่น มันปนกันไปทั่ว แล้วแต่มันจะเป็นนะ คนไปคนมา บางเทื่ออารมณ์ดี บางเทื่ออารมณ์ร้าย บ้านเฮาก็เอิ้นว่ามันเป็นไปทั่ว แล้วแต่มันจะเป็น แล้วแต่เหตุการณ์มันจะพาเป็น บ่ เหตุการณ์พาไปดีมันก็ดีนำ เหตุการณ์พาไปร้ายมันก็ร้ายนำ บ่แน่นอน ก็เอิ้นว่าคน แต่ถ้าเฮามีคติแน่นอนแล้วเนี่ย เฮาเป็นคนใฝ่ดี ใฝ่สงบอยู่เสมอ นี่เขาว่าคติแน่นอนแล้ว เขาเอิ้นเป็นพรหม เป็นมนุษย์บ่ เป็นเทวดา เป็นอินทร์ เป็นพรหม บางคนมีคติแน่นอนในฝ่ายต่ำ เป็นคนใจร้าย ใจโมโหง่าย เป็นสัตว์ เป็นสัตว์นรกเด้บัดนี้ บางคนเป็นคนมักได้ มักเอาของผู้อื่น อันใดก็ตามที่มันอยากเอาเป็นเจ้าของได้เอา อันนั้นบ่แม่นคนนั่น เอิ้นเปรต ในร่างของคนนี่แหละ มีอยู่แม่นบ่ล่ะ อยากเอาอย่างเดียว เอารัดเอาเปรียบ เห็นแก่ตัว นี่เขาเอิ้นเปรต บางคนนี่มียศศักดิ์อัครฐาน แต่ว่าจิตใจบ่ดี ใช้ความรู้ ใช้ความฉลาดของเจ้าของ ไปเอาเปรียบผู้อื่น โดยที่ผู้อื่นบ่มีสิทธิ์จะมาทักมาท้วงหรือแก้หยังได้ เขาเอิ้นว่าอสุรกาย พวกบ่ยอมรับความจริง เอาเปรียบหมู่ ใช้อำนาจหน้าที่ไปบังเบียดเอาทรัพย์เอาสินเอาของผู้อื่นมาเป็นของเจ้าของ พวกนี้เป็นอสูร มีอำนาจเด้พวกนี้ อสูร พวกนี้เป็นยักษ์เพิ่นนะ เป็นอสูร คนบางพวกก็เป็นคนที่เรียกว่าบ่มีการศึกษา แล้วก็บ่พยายามศึกษา เป็นคนที่เรียก เป็นคนขี้ย้านขี้กลัวไปหมดอะนะ บ่มีความอาถรรพ์ บ่มีความกล้า เลยเป็นคนเป็นทุกข์เพราะย้าน เพราะกลัว ก็เอิ้นว่าพวกเดรัจฉาน แล้วก็บ่แสวงหาความรู้เพื่อที่จะมาพัฒนาเจ้าของ ยอมรับสภาวะจั่งซั้นน่ะ เคยทุกข์ก็ทุกข์อยู่จั่งซั้น เคยจนก็จน เคยย้านก็ย้านจั่งซั้น เคยโง่ก็โง่อยู่จั่งซั้น บ่พยายามพัฒนาเจ้าของ เนี่ย พวกนี้เป็นสัตว์ เห็นเด้ เพราะฉะนั้นในอบายภูมิก็ดี สุคติก็ดี ทุคติ เพิ่นบ่แม่นคนที่ตายไปนอกโลกนี่ เพิ่นหมายถึงสภาวะจิตของคนเด้ มันมีอยู่ซุแนวในหั้นแม่นบ่ล่ะ ดังนั้น การที่เฮาได้มีโอกาสมาเฮ็ดจั่งซี้ ได้เกิดเป็นมนุษย์ พบพระพุทธศาสนา ได้ฟังพระสัทธรรม แล้วได้สร้างตัวรู้ขึ้นในใจได้พร้อมนี่ เป็นสิ่งที่ยากที่สุดเด้ พุทธเจ้าเพิ่นว่า แต่เฮาเฮ็ดได้ เฮ็ดได้ แต่เป็นหยังในโลกนี้มีมนุษย์บ่หลาย แต่มันมีคนหลายอะนะ คนหลายเป็นหลายร้อยหลายพันล้านว่าล่ะ แต่ว่าเรียกอีหลีนี่เหลือมนุษย์บ่กี่คนนี่มันนี่ เหลือเทวดาก็บ่เท่าใด เหลือพระอินทร์พระพรหมก็บ่เท่าใด แฮ่งพระอริยเจ้าแฮ่งหายาก แต่ฝ่ายที่เป็นอบายภูมินี่หลายโพด ล้นโลกพุ้นล่ะ แม่นบ่ล่ะ โลกมันถึงได้เดือดร้อนอยู่ อย่างที่เฮาเห็นเนี่ย มันล่ำๆ จะเกิดสงคราม ล่ำๆ จะวิบัติกันอยู่ซุมื้อนี่ ก็เพราะว่ามันหลายโพดอะนะ เพราะฉะนั้นในจุดนี้เฮาจึงประมาทบ่ได้ ในการเฮ็ดการทำต้องพยายามเอาใจใส่ในการดูแล แต่ว่ามันก็บ่ได้หลาย บ่ได้ยุ่งยากอย่างที่หลวงพ่อว่าหรอก แต่ว่าให้ฟังนี่เพื่อว่าให้เห็นเหตุเห็นผล เห็นต้นเห็นปลายของมัน ว่าเป็นจั่งใดมันจั่งซี้ เพราะหมู่เฮาก็ยังเป็นซี้ได้ก็ผ่านประสบการณ์ชีวิตมาล้มลุกคลุกคลาน เหยียบเป็นเหยียบตายแม่นบ่ล่ะ กว่าสิมาฮอดมื้อนี้ได้ ว่ามันยากส่ำใด แต่ว่าเฮามาฮอดมื้อนี้ได้ก็หมายความว่าเฮาได้สร้างสิ่งดีๆ ให้กับชีวิตเจ้าของมาหลายพอสมควร จึงมีโอกาสได้มาศึกษาเรื่องนี้นะ ดังนั้นก็จึงว่าคำนึงถึงความถูกต้อง ว่ามื้อหนึ่งมื้อหนึ่งเนี่ย เฮาในขณะเฮาปฏิบัติอยู่เนี่ย เฮาต้องการให้ความรู้สึกความคิดเนี่ยมันแคบเข้ามา เหมือนกับส่องเขาที่เฮ็ดเขื่อนน่ะ มาอยู่ปัจจุบันให้หลายที่สุดนะ แล้วเรื่องนี้เฮาก็บ่สามารถที่จะไปแนะนำสั่งสอนผู้อื่นได้ ในเมื่อเขายังบ่ทันมีศรัทธา แต่ในเมื่อเขามีศรัทธาแล้ว เฮาแนะน้อยเดียวเขาก็เอา ดังนั้นในจุดนี้แหละ พระพุทธเจ้าเพิ่นบอกว่าธรรมะของเพิ่นเนี่ยเป็นธรรมะของคนมีศรัทธา บ่แม่นธรรมะของคนบ่มีศรัทธา เป็นธรรมของคนมีความเพียร บ่แม่นเป็นธรรมของบ่มีความเพียร เป็นธรรมของคนมีสติสมาธิปัญญา บ่แม่นธรรมของคนที่บ่มีสติสมาธิปัญญา ธรรมของเพิ่น แล้วในโลกนี้มันคนมีศรัทธาวิริยะสติสมาธิมีจักน้อยหลายปานใดบัดนี้ มีอยู่แต่มันน้อย เพราะนั้นน้อยคนที่ยอมรับได้ ดังนั้นจึงบอกว่าบ่ควรประมาท หลวงพ่อหลังจากรู้เรื่องนี้ หลวงพ่อบ่เอาหยังแล้ว เอาแต่เรื่องนี้ เพราะว่าคนบ่รู้อีกหลายเด้ แม่นบ่ เฮาจะมามัวคาเรื่องนั้นเรื่องนี้อยู่บ่ได้ แล้วเฮาจะเจ็บ เฮาจะตายมื้ออื่นมื้อนี้ เฮาก็บ่ฮู้เด้ แต่ขนาดก่อนมันจะแก่ จะเจ็บ จะตาย ต้องฟ้าวเฮ็ดสิ่งนี้ให้เร็วที่สุดนั่นเว้ย เฮาพ้อคน 100 คนเนี่ย ให้คนหนึ่งเข้าใจ สองคนเข้าใจ เฮาก็ได้กำไรแล้ว ชีวิตของเฮา บ่ต้องเอาว่า 100 คนเนาะ ต้องฟ้าวเฮ็ดฟ้าวทำเรื่องนี้ เพราะอย่างหนึ่งชีวิตเฮาน้อย สอง คนที่มีคุณสมบัติ มีบุญกุศลในโลกนี้ก็หลาย แต่ถ้าเขาบ่ได้พ้อกัลยาณมิตร คนเหล่านี้ก็สูญสิ้นไปซื่อๆ คล้ายๆ กับเฮาเอาหมากไม้ที่มีรสดี มีชาติดี กินอร่อย แต่บ่มีไผเอาลงมาปลูก มันเลยค้างอยู่บนหิ้ง พวกมดพวกแมงเอาไปกินซะ ทั้งๆ ที่เมล็ดหรือผลไม้อันนั้น ถ้าเอาลงดิน โอ้โห มันเป็นผลไม้ที่มีค่าที่สุด แต่บ่มีคนเอาลงดิน คือกัน คนในโลกที่เพิ่นมีเชื้อมีสาย มีคุณสมบัติในจิตเหมือนหมากไม้ดีเนี่ย มีหลายโพด แต่บ่มีกัลยาณมิตร กัลยาณมิตรเหมือนว่าคนที่เอาหมากเม็ดอันนั้นมาลงดิน เพิ่นรออยู่อะ แต่ยังบ่มีโอกาสได้พ้อกัน เฮาก็ต้องคอยจาริกไป บอกไป 100 คน 1,000 คน ได้คนหนึ่งก็ยังดี นั่นคือพระพุทธเจ้าเพิ่นทำหน้าที่อันนี้นะ เฮาก็เป็นสังฆะของเพิ่น เฮาต้องทำหน้าที่เพิ่นต่อไปนะ ดังนั้นอาตมาก็เลยว่า ในการที่เฮามาปฏิบัติจั่งซี้นั้น เฮาต้องพยายาม พยายามบ่แม่นพยายามให้เอาเป็นเอาตายเด้ พยายามเท่ากำลังเฮามีนี่แหละ พยายามได้ตัวฮู้เฮามีนี่แหละ พยายามได้เท่าใดเท่านั้น แต่พยายามบ่หยุดบ่เซา เพิ่นว่าศาสนาของเพิ่นเป็นศาสนาของการกระทำ เป็นศาสนาของการพยายาม บ่เป็นศาสนาที่เป็นบันดาล หรือว่าเป็นปาฏิหาริย์ อิทธิปาฏิหาริย์แบบศาสนาอื่น บ่แม่น เป็นใช้ความพยายามของมนุษย์ไปเรื่อยๆ ต้องประสบผลสำเร็จ เพิ่นว่า ดังนั้นในจุดนี้ให้เฮาเอาไปทบทวน ไปศึกษาในขณะปฏิบัติ หลักๆ ก็คือว่าเฮาฮู้จักกายกับใจของเฮาได้แล้ว ก็สิ่งที่มันเกิดกับกายกับใจเฮานี้มีหยังแน่ ค่อยเบิ่งไปเป็นอย่างเป็นอย่าง เวลามันเผลอมันผิดไป เฮาก็ตั้งต้นใหม่ บ่ต้องไปคิดแก้ไขว่ามันจะดีจะชั่ว กลับมาตั้งต้น ตั้งสติใหม่ พอมาตั้งสติใหม่ปั๊บนั้น มันจะเห็นช่องทางว่าอันใดควร อันใดบ่ควร อันใดถูก อันใดผิด มันจะเห็นเอง แต่ว่าถ้าเฮาบ่มีสตินี่ ปัญญาบ่เกิด เมื่อปัญญาบ่เกิด มันก็บ่ฮู้หยังว่าควรบ่ควร อันใดถูก อันใดผิด อันใดแม่นบ่แม่น ก็บ่เกิดตัวนั้น เพราะฉะนั้นตัวสัมมาสติเนี่ย มันจะก่อให้เกิดปัญญาเสมอไป แต่ถ้าหากว่าบ่แม่นสัมมาสติแล้ว บ่แน่มันอาจจะเป็นมิจฉาปัญญา มิจฉาสติไป อย่างได้บอกว่าหั้นว่าแม้แต่โจรผู้ร้าย คนที่เฮ็ดชั่วทั้งหลาย มันก็สติปัญญาดีกว่าเฮาบางที แต่ว่ามันเป็นมิจฉาทิฏฐิ ดังนั้นสิ่งที่เลวร้ายที่สุดในมนุษย์โลกนี่ พุทธเจ้าเพิ่นตำหนิเรื่องมิจฉาทิฏฐิประการเดียว ว่ามิจฉาทิฏฐิเป็นสิ่งที่เลวร้ายที่สุด เพิ่นว่าโจรเห็นโจร คนอาฆาตพยาบาทเห็นกัน มันเห็นแล้วมันฆ่ากันโลด แต่ว่ายังบ่เลวร้ายเท่ากับมิจฉาทิฏฐิ เพราะคนเห็นกันบ่ถืกกัน มันฆ่ากันชาตินี้เท่านั้น เพิ่นว่า แต่ว่ามิจฉาทิฏฐินี่ฆ่าจิตวิญญาณเฮาไปทุกภพทุกชาติ ไปเกิดชาติใดก็ตาม เฮาถืกฆ่าเรื่อยไป เพราะนั้นอย่างน้อยที่สุดเนี่ย ในภพนี้ชาตินี้ เฮาได้แค่สัมมาทิฏฐิที่แท้จริง เฮาก็พอใจแล้ว แม่นบ่ เฮาจะไปเกิดอีกภพใดชาติใด เฮาก็บ่เกิดในทางยากแล้ว เกิดในทางดีเรื่อยๆ ไป จนกระทั่งว่าสติปัญญาเฮาพร้อมชาติใดเนี่ย เข้าไปสู่มรรคผลนิพพานได้ แต่หวังบ่ได้ที่เฮาเกิดไปข้างหน้า บ่มีความแน่นอน แม่นบ่ล่ะ เอามันชาตินี้ละ เฮ็ดพยายามไปเรื่อยๆ จนฮอดมื้อตายมันต้องได้อะ สัมมาทิฏฐินี่นะ ถ้าหากว่าได้สัมมาทิฏฐิไปสูงสุดแล้ว เฮาบ่เกิดแก่เจ็บตายอีกก็แฮ่งสบายนะ ดังนั้นใส่ความพยายามตลอดเวลา พยายามก็บ่ยาก พยายามฮู้โตนี่แหละ มันบ่ได้พยายามเฮ็ดแนวอื่นเด้ แม่นบ่ ฮู้โตว่าเฮากำลังเฮ็ดหยังทำหยัง ฮู้โตว่าเฮากำลังคิดหยัง แล้วก็ฮู้อยู่ ฮู้แล้วก็เบิ่ง เบิ่งแล้วก็แก้ไขไปตามสถานการณ์ มันบ่มีหยังยากนะ แต่เฮาคิดเอามันยาก บ้านเฮาคิดยากเนาะ แม่นบ่ล่ะ มันบอกในโตมันเลยนี่ แม่นบ่ ถ้าเฮ็ดเอามันบ่ยาก แต่คิดเอามันยาก โอ้ คิดยากเนาะ แม่นบ่ล่ะ ปรุงแต่งไปก่อนนะ เออ ภาษาเพิ่นก็บอกในโตเด้ เออ คิดแล้วมันยาก บ่ต้องคิด เอา บ่คิดจะเฮ็ดจั่งใด คิดมันมีสองคิด คิดในทางถูก กับคิดในทางผิด แต่ฮู้จั่งใดมันทางถูกทางผิดเนี่ย ต้องมีสติปัญญาเข้ามากำกับ ถ้าสติปัญญาเข้ามากำกับความคิดเนี่ย มันที่เป็นสัมมาสติเนี่ย ความคิดมันถูกโลด เป็นสัมมาสังกัปปะโลด แต่ถ้าบ่มีสติปัญญาเข้ามากำกับความคิดนั่น มันอาจจะไปถูกไปผิดก็ได้นะ เพราะฉะนั้นก็ในการฝึกปฏิบัตินั้นให้ได้ถูกต้องแล้วมันจะสบาย เฮ็ดแนวใดมันบ่ถูกต้อง ก็มันจะบ่สบาย อย่างนั่งเนี่ย นั่งไปดนๆ เนี่ย มันบ่สบายเนี่ย มันถูกต้องบ่ บ่ถูกแล้ว เฮ็ดจั่งใดให้มันถูกบัดนี้ มันก็เปลี่ยนเท่านั้น มันก็ถูกต้องทันที แม่นบ่ล่ะ มันบ่แม่นเรื่องยากหยังเด้ ไอ้ถูกผิดเนี่ย มันอยู่ที่ว่าเฮามีสติรู้จักบ่เท่านั้น เวลามันคิดไปทางพุ้น จิตใจมันวุ่นวาย มันถูกมันผิดบัดนี้ มันก็ผิดแม่นบ่ล่ะ เฮ็ดจั่งใดให้มันหายวุ่นวาย กลับมาอยู่เจ้าของเป็นสติสัมปชัญญะเกิดขึ้น ความถูกต้องก็เกิดทันที ส่ำนี้ล่ะเนี่ย แต่ว่าเฮ็ดให้มันชำนาญ ถ้ามันบ่ชำนาญแล้ว มันบางเทื่อมันมาหลายเด้ ความคิดก็มาหลาย การกระทำก็มาหลาย ถ้าเฮาบ่ชำนาญ เฮาตามบ่ทัน เฮาฮู้บ่เท่าทันนั่นนะ พอฮู้บ่เท่าทันก็มีโอกาสเผลอ มีโอกาสผิดแม่นบ่ล่ะ นั่นแหละคือสิ่งที่เฮาฝึกฝนกันหลายๆ นี่นะ เพื่อเฮ็ดให้มันชำนิชำนาญนะ บ่แม่นสร้างแต่ว่าชำนาญหรือเดินชำนาญ ชำนาญในการฮู้เท่าทันใจเจ้าของ ฮู้เท่าทันกายเจ้าของ แล้วแก้ไขเป็น เหมือนกับช่างที่มันซ่อมรถนะ ไอ้คนที่ชำนาญสุดยอดดีๆ นี่ แค่มันฟังเสียงมันก็ฮู้แล้วเด้อว่ารถคันนี้มันเสียหม่องใดเนี่ย มันปานนั้นพุ้นเด้ แต่คนบ่ค่อยชำนาญก็ โอ้ย แก้แล้วก็ยังบ่ฮู้จักมันเสียหม่องใดนะ แต่คนที่ชำนาญน่ะ โอ้ เบิ่งฟังเสียงรถฮู้จักหมด มันก็แก้ถูกนะ ให้มันชำนาญปานนั้นพุ้นเด้ ดังนั้นการทำความเพียรให้มันเป็นชีวิตจิตใจเฮาโลด อย่าไปเฮ็ดแล้วมันก็ ถ้าเฮ็ดเป็นนะ มันเฮ็ดได้ตลอดเวลา แต่ถ้าเฮ็ดบ่เป็นนั่น มันก็ยากอยู่ โอ้ บ่มีเวลาข้าน้อย บ่เฮ็ดเวียก บ่มีเวลาจะมาเฮ็ดดอก ความเพียรนี่ก็ได้ นี่เขาเรียกเฮ็ดบ่เป็น อ้างการอ้างเวลา แต่ความจริงแล้วถ้าเฮ็ดเป็น เพิ่นว่าอากาลิโก เพิ่นว่า มันอยู่เหนือกาลเวลา เฮ็ดได้ตลอดนะ เฮ็ดเป็น ฉะนั้นก็จึงให้ไปพินิจพิจารณาว่าการเฮ็ดการทำอย่างใดที่เฮ็ดให้เกิดความรู้สึกฮู้เมื่อ เอาแค่นั้น สิ่งที่เว้ามาหลายๆ มันก็เหมือนใบไม้ในป่านั่นบ่ล่ะ แต่สิ่งที่เฮาจะไปเฮ็ดเนี่ยก็คือใบไม้ในกำมือ คือรู้สึกฮู้เมื่อ จะลุกจะนั่งจะย่างจะเดินจะเหลียวซ้ายจะแลขวาจะหยิบจะกินจะหยังต่างๆ ให้มันรู้สึกพอดี แล้วมันจะง่ายนะ ช่วงเช้านี้ก็ขอให้ข้อคิดเพียงเท่านี้ แล้วเฮาก็เอาไปประยุกต์ใช้ให้มันถูก แล้วมันจะได้ประโยชน์ แล้วซึ่งประโยชน์อันนี้มันก็จะตกกับเฮาเป็นหลัก แล้วก็ตกกับครอบกับครัว ตกกับพ่อกับแม่กับพี่กับน้อง ตกกับบ้านกับเมืองต่อไป อันนั้นคือเป็นผลของการได้เข้าใจธรรมะ และขอให้ความตั้งใจนี้จงนำไปสู่ความสำเร็จ คือหมดทุกข์ด้วยกันทุกคนทุกท่านเทอญ